ఈ వీడియోలో నేను మీకు చెప్పాలనుకుంటుంది ఏ ఇంటర్వ్యూనైనా సరే ఈజీగా ఎలా క్రాక్ చేయాలో నేను మీకు స్టెప్ వైజ్ ఎక్స్ప్లెయిన్ చేస్తాను. రిమెంబర్ ఫ్రెండ్స్, యూ విల్ నెవర్ గెట్ ఏ సెకండ్ ఛాన్స్ టు మేక్ ఏ ఫస్ట్ ఇంప్రెషన్. అంటే మీరు ఏ ఇంటర్వ్యూనైనా సరే మీరు మీ ఫస్ట్ ఇంప్రెషన్లోనే మీరేంటో చూపించాలి. లెట్స్ స్టార్ట్ ద వీడియో. పాయింట్ నెంబర్ 1, ఏ రిక్రూటర్ అయినా సరే ఫస్ట్ క్వశ్చన్ అడిగేది టెల్ మీ అబౌట్ యువర్ సెల్ఫ్. అంటే ఇక్కడ రిక్రూటర్ పాయింట్ ఆఫ్ వ్యూలో ఆలోచిస్తే తను మీ పర్సనల్ లైఫ్ స్టైల్ గురించి కానీ మీ పేరెంట్స్ గురించి కానీ అడగడం లేదు. వాట్ వాల్యూ బ్రింగ్ టు దిస్ కంపెనీ అనే పాయింట్ ఆఫ్ వ్యూలో అడుగుతున్నాడు. ఫర్ ఎగ్జాంపుల్, ఒక సేల్స్ కంపెనీ రిక్రూటర్ మిమ్మల్ని ఇంటర్వ్యూ చేస్తున్నాడు అనుకుంటే ఇలా ఆన్సర్ చేయండి. ఐఎమ్ సో అండ్ సో. I have been doing sales from last 5 years, where I specialized in handling direct customers as well as channel partners working in my current company. Last 2 years, I have business growth of 350%. I believe I am good in communication and problem solving. To this, I have very strong footprint in my working territory. ఒకవేళ మీరు ఫ్రెషర్ అయితే ఐఎమ్ సో అండ్ సో అని చెప్పి మీ క్వాలిఫికేషన్స్ అండ్ మీ స్ట్రెంగ్త్, మీ స్కిల్స్ అన్నీ చెప్పండి. పాయింట్ నెంబర్ 2, నాలెడ్జ్ ఫర్ యువర్ ఫేవరెట్ సబ్జెక్ట్. మీ రెజ్యూమ్లో ఏవైతే మీరు మెన్షన్ చేస్తారో స్ట్రెంగ్త్స్ అండ్ హాబీస్, వాటి గురించి మీకు క్లియర్ నాలెడ్జ్ ఉండాలి. ఫర్ ఎగ్జాంపుల్, రిక్రూటర్ వాట్ ఈజ్ యువర్ ఫేవరెట్ సబ్జెక్ట్ అని అడిగారు. మీరు ఇంజనీరింగ్లో ఫలానా ఈడీసీ అని చెప్పారు. ఆ సబ్జెక్ట్ గురించి మిమ్మల్ని క్వశ్చన్స్ అడుగుతారు. ఇక్కడ పాయింట్ ఏమిటంటే ఆ సబ్జెక్ట్ ఇప్పుడు మీరు ఇంటర్వ్యూ చేస్తున్న కంపెనీకి సంబంధమే లేకపోవచ్చు. బట్ రిక్రూటర్ ఆ సబ్జెక్ట్ మీద మీకు బాగా నాలెడ్జ్ ఉందా లేదా అని టెస్ట్ చేయొచ్చు. మ్యాక్సిమం మీరు అటెంప్ట్ అయ్యే కంపెనీకి మీ స్కిల్స్కి సంబంధం ఎక్కువగా ఉండే విధంగా చూసుకోండి. అప్పుడే మీరు ఆ ఇంటర్వ్యూలో సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. పాయింట్ నెంబర్ 3, కమ్యూనికేషన్ స్కిల్స్. ఇఫ్ యూ కెనాట్ పుట్ యువర్ ఐడియా క్లియర్లీ దెన్ యువర్ ఐడియా డస్ నాట్ హ్యావ్ ఎనీ వాల్యూ. అంటే మీకు ఎంత నాలెడ్జ్ ఉన్నా కూడా మీ ఐడియాని ఎక్స్ప్రెస్ చేయడం రాకపోతే మీరు ఇంటర్వ్యూలో సెలెక్ట్ అయ్యే ఛాన్సెస్ తగ్గిపోతాయి. సో కీప్ ప్రాక్టీసింగ్ స్పీకింగ్ స్కిల్స్ అండ్ కమ్యూనికేషన్ స్కిల్స్. పాయింట్ నెంబర్ 4, ప్రెజెన్స్ ఆఫ్ మైండ్. ఫర్ ఎగ్జాంపుల్, రిక్రూటర్ ఒక సిచ్యువేషన్ ఇచ్చి మీరు ఎలా రెస్పాండ్ అవుతారు ఈ సిచ్యువేషన్స్లో ఉంటే అంటారు. అప్పుడు వాళ్ళు మీరు ప్యానిక్ అవుతున్నారా లేదా కూల్ అండ్ పాజిటివ్ యాటిట్యూడ్లో ఉన్నారా అని అబ్జర్వ్ చేస్తారు. సో ప్రెజెన్స్ ఆఫ్ మైండ్ అనేది చాలా ఇంపార్టెంట్ ఇక్కడ. సో ప్రెజెన్స్ ఆఫ్ మైండ్ యూస్ చేసి రిక్రూటర్ అడిగిన క్వశ్చన్స్కి ఆన్సర్స్ చేస్తే ఆ ఇంటర్వ్యూలో సెలెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి మీకు. లాస్ట్ బట్ నాట్ లీస్ట్ పాయింట్, కాన్ఫిడెన్స్. కాన్ఫిడెన్స్ ఈజ్ కీ ఫర్ ఎవ్రీథింగ్. రిక్రూటర్ ఏది అడిగినా కాన్ఫిడెన్స్తో చెప్తే ఆ పర్సన్ మోర్ అట్రాక్టివ్గా కనిపిస్తాడు. అతనికి జాబ్ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. ఫైనల్గా ఈ టిప్స్ అన్నీ ఫాలో అవ్వండి. మీరు లాస్ట్ వరకు ఈ వీడియో చూసినట్లయితే మీకు ఈ వీడియో ఎలా అనిపించిందో కామెంట్ చేయండి. నాకు కూడా మోటివేషన్ ఉంటుంది.